Yes, very good. Right, Amma. Welcome to CA Foundation Law Classes. So, previous class లో మనం మాట్లాడుకున్నది ఏంటిదమ్మా, రైట్స్ అండ్ ఆబ్లిగేషన్స్ గురించి మాట్లాడుకున్నాం. సో వాట్ ఆర్ రైట్స్ అండ్ వాట్ ఆర్ ఆబ్లిగేషన్స్. యాక్చువల్లీ మీరు కంటిన్యూటీ కావాలి అనుకుంటే, అంటే లాస్ట్ వీడియో మనం ఆపింది ఏంటంటే రైట్స్ అండ్ ఆబ్లిగేషన్స్ వరకు మాట్లాడుకుని అక్కడ టెస్ట్ చెక్స్ కూడా చేసుకున్నాం. అంటే అప్పటి వరకు మాట్లాడినటువంటి కాన్సెప్ట్స్ మీద ఎంసీక్యూస్ అండ్ బిట్స్ కూడా సాల్వ్ చేసుకున్నాం. యాక్చువల్లీ మీకు కావాలంటే చూపిస్తాను చూడండి. సో ఇవే కదమ్మా రైట్స్ అండ్ ఆబ్లిగేషన్స్ గురించి మాట్లాడుకుంది. సో స్టార్టింగ్ ఆఫ్ ద చాప్టర్ నుంచి మనం లాస్ట్ సెషన్లో రైట్స్ అండ్ ఆబ్లిగేషన్స్ వరకు కూడా మనం మాట్లాడుకున్నాం. రైట్ అంటే ఏంటి, ఆబ్లిగేషన్ అంటే ఏంటి. రైట్ ఈజ్ ఏ లీగల్ అడ్వాంటేజ్, లాఫుల్ అడ్వాంటేజ్, నీకున్నటువంటి ఒక హక్కు. ఆబ్లిగేషన్ అంటే నీ బాధ్యత, ఇట్ ఈస్ ఎ డ్యూటీ ఆర్ ఇట్ ఈస్ యువర్ రెస్పాన్సిబిలిటీ, ఇట్ ఈస్ ఎ టాస్క్ టు ఎగ్జిక్యూట్ అనమాట. నీకున్నటువంటి ఒక పని, చేసే పని. అండ్ ఇది ఎంత మాట్లాడుకున్నాం మనం, రైట్స్ ఎవరికి వస్తాయి, ఆబ్లిగేషన్స్ ఎవరికి వస్తాయి మాట్లాడుకుని, దాని మీద టెస్ట్ చెక్ కూడా, అంటే దీని మీద ఉన్నటువంటి ఫిల్ ఇన్ ద బ్లాంక్స్ కావచ్చు, ఎంసీక్యూస్ కావచ్చు, ఇవన్నీ కూడా మనం సాల్వ్ చేసుకున్నాం. యాక్చువల్లీ లాస్ట్ వీడియో ఎవరైనా చూసి ఉండకపోతే ఒకసారి దీనికి ముందు వీడియో ఒకసారి చూడండి. సో ఈ వీడియోలో మనం ఏం మాట్లాడుకుంటామంటే కన్స్ట్రక్షన్ ఆఫ్ కాంట్రాక్ట్. సో ఇన్ దిస్ వీడియో వీఆర్ గోయింగ్ టు లెర్న్ హౌ టు కన్స్ట్రక్ట్ ఏ కాంట్రాక్ట్ అండ్ వాట్ ఆర్ ద స్టెప్స్ ఇన్వాల్వ్డ్ ఇన్ కన్స్ట్రక్షన్ ఆఫ్ ఏ కాంట్రాక్ట్ ఏంటనేది మనం ఇప్పుడు మాట్లాడుకుంటాం. జాగ్రత్త వినండి అమ్మా. సో ఇప్పుడు మనం నేర్చుకునేటువంటి సబ్జెక్ట్లో, లాలో మనం నేర్చుకునేటువంటి చాప్టర్ పేరేంటి, ఇండియన్ కాంట్రాక్ట్ యాక్ట్. అంటే ఇండియాలో ఎవరెవరు కాంట్రాక్ట్స్లోకి ఎంటర్ అవ్వడానికి ఎలిజిబుల్, ఎప్పుడు ఎలిజిబుల్, అసలు కాంట్రాక్ట్ అంటే ఏంటి, ఇవన్నీ కూడా మనం మాట్లాడుకుంటున్నాం కదా. సో వీటన్నిటికీ బేసిక్ డౌట్, అసలు కాంట్రాక్ట్ అంటే ఏంటి. సో వాట్ ఈజ్ మెన్ బై కాంట్రాక్ట్ సార్ అని అంటే ఇక్కడ చూడండి, కన్స్ట్రక్షన్ ఆఫ్ ఏ కాంట్రాక్ట్. అదే ఇప్పుడు నేను చెప్పబోతున్నాను ఈరోజు సెషన్లో. హౌ టు కన్స్ట్రక్ట్ ఏ కాంట్రాక్ట్, హౌ టు కన్స్ట్రక్ట్ ఏ కాంట్రాక్ట్. సో ఇక్కడ చూడండి అమ్మా, దేర్ ఆర్ టోటలీ 6 స్టెప్స్ ఇన్వాల్వ్డ్ ఇన్ కన్స్ట్రక్షన్ ఆఫ్ ఏ కాంట్రాక్ట్. సో అప్పుడు 7th అవుట్కమ్ వచ్చేసి మనకి కాంట్రాక్ట్ అవుతుంది. చూడండి ఇక్కడ 6 స్టెప్స్లో ఫస్ట్ స్టెప్ ఏముంది, ఒక్క నిమిషం, జస్ట్ గివ్ మీ ఏ మినిట్. రైట్, 6 స్టెప్స్లో ఫస్ట్ స్టెప్ ఏముందమ్మా, ఆఫర్. ఆఫర్ ఈజ్ ద ఫస్ట్ స్టెప్ అనమాట. ఓకే, వాట్ ఈస్ ద సెకండ్ స్టెప్, యాక్సెప్టెన్స్. దిస్ ఈజ్ ద సెకండ్ స్టెప్. అంటే ఆఫర్కి ఏం యాడ్ అవ్వాలి, ప్లస్. నేను ఈక్వేషన్ లాగా ఫామ్ చేస్తున్నా. సిన్స్ మోస్ట్ ఆఫ్ ద స్టూడెంట్స్ ఆర్ ఫ్రమ్ ఎంపీసీ ఆర్ ఎంఈసీ బ్యాక్గ్రౌండ్ ఆర్ సిఈసీ, సో వాళ్ళకి మ్యాథ్స్ ఆల్రెడీ కొంచెం తెలిసి ఉంటుంది. ఐఎమ్ జస్ట్ పుటింగ్ దిస్ సబ్జెక్ట్ ఇన్ టు ఎన్ ఈక్వేషన్ ఫామ్ విచ్ కెన్ బి ఈజీలీ అండర్స్టాండబుల్ టు యూ పీపుల్. ఓకే, సో ఇక్కడ చూడండి, అంటే వాట్ ఈస్ ద ఫస్ట్ అండ్ ఫార్మోస్ట్ స్టెప్ ఇన్ కన్స్ట్రక్షన్ ఆఫ్ ఎ కాంట్రాక్ట్, ఆఫర్. సో ఆఫర్ ఈస్ ద ఫస్ట్ స్టెప్ ఇన్ కన్స్ట్రక్షన్ ఆఫ్ ఏ కాంట్రాక్ట్. అండ్ సెకండ్ వన్ ఏంటిదమ్మా, యాక్సెప్టెన్స్. అంటే ఈక్వేషన్ ఫామ్లో ఆఫర్కి యాక్సెప్టెన్స్ యాడ్ అవ్వాలా, యాక్సెప్టెన్స్ మైనస్, అంటే నేను ప్లస్ మధ్యలో సింబల్ ఏం డినోట్ చేశాను ఇక్కడ, అడిషన్. సో ఆఫర్కి ఏం యాడ్ అవ్వాలి, యాక్సెప్టెన్స్ యాడ్ అవ్వాలి. అప్పుడు ఏమొస్తుందంటే దిస్ ఈజ్ ద థర్డ్ స్టెప్, దట్ ఈజ్ వాట్ వి కాల్ ప్రామిస్. థర్డ్ స్టెప్ ఏంటిదమ్మా, ప్రామిస్ అనమాట. సో అంటే ఇక్కడ మీరు ఆఫర్ ప్లస్ యాక్సెప్టెన్స్ ఈజ్ ఈక్వల్ టు ప్రామిస్ ఒక ఈక్వేషన్ కింద మీరు రాసుకోవచ్చు. ఓ ప్లస్ ఏ ఈజ్ ఈక్వల్ టు పి, వేర్ ఓ ఇండికేట్స్ ఆఫర్, ఏ ఇండికేట్స్ యాక్సెప్టెన్స్, పి ఇండికేట్స్ ప్రామిస్. ఆఫర్ ప్లస్ యాక్సెప్టెన్స్ ఈజ్ ఈక్వల్ టు ప్రామిస్. ఇక్కడ 3 స్టెప్స్ అయినాయి సార్. మీరు 6 స్టెప్స్ అన్నారు కదా, 3 స్టెప్స్ అయినాయి. మరి మిగిలింది ఏదంటే ఇదిగోండి, 4th స్టెప్ ఏంటి అంటే కన్సిడరేషన్. సో కన్సిడరేషన్ ఈజ్ ద 4th ఆస్పెక్ట్, లేదా 4th ఎలిమెంట్ అనుకోవచ్చు. 6 ఎలిమెంట్స్లో 4th ఎలిమెంట్ ఏంటిదమ్మా, కన్సిడరేషన్. మీరు ఫ్యూచర్లో ఈ ప్రామిస్ని, కన్సిడరేషన్ని ప్రామిస్ అనకుండా ప్రామిసెస్ అని అంటారు, కన్సిడరేషన్ అనకుండా కన్సిడరేషన్స్ అని కూడా అంటారు. అంటే ఫ్యూచర్లో ఇంకొంచెం ముందుకు వెళ్ళిన తర్వాత మీకు ఇంకా బాగా అర్థమవుతుంది. అక్కడ నేను చెప్తాను ఎందుకు ప్రామిస్ అనకుండా ప్రామిసెస్ అని అంటాం, కన్సిడరేషన్ అనకుండా కన్సిడరేషన్స్ అని అంటాము, అక్కడ చెప్తాను. ఓకే, సో ఇక్కడ 4th స్టెప్ ఏంటి, కన్సిడరేషన్. సో ఈ ప్రామిస్కి కన్సిడరేషన్ యాడ్ అయితే వచ్చేది, ఇక్కడ అగైన్ ఐఎమ్ పుట్టింగ్ ద సింబల్ ప్లస్. ప్లస్ అంటే ఇక్కడ ఎడిషన్ అనమాట, యాడ్ అవ్వాలి. ఏం యాడ్ అవ్వాలి, కన్సిడరేషన్ యాడ్ అవ్వాలి. దేనికి యాడ్ అవ్వాలి, ప్రామిస్కి. అప్పుడు వచ్చేది ఏంటిదంటే ప్రామిస్ ప్లస్ కన్సిడరేషన్ ఈజ్ ఈక్వల్ టు అవర్ 5th ఎలిమెంట్, దట్ ఈస్ 5th ఎలిమెంట్ నేమ్ ఏంటమ్మా, అగ్రిమెంట్. 5th ఎలిమెంట్ నేమ్ ఏంటి, అగ్రిమెంట్. సో ఈ అగ్రిమెంట్కి ఎప్పుడైతే మనకి లీగల్ ఎన్ఫోర్సబిలిటీ యాడ్ అవుతుందో, అంటే లీగల్ ఎన్ఫోర్సబిలిటీ అనేది 6th పాయింట్ అనమాట, 6th ఎలిమెంట్ లేదా 6th స్టెప్. సో ఈ ఎప్పుడైతే లీగల్ ఎన్ఫోర్సబిలిటీ యాడ్ అవుతుందో అప్పుడు మనకు వచ్చేది కాంట్రాక్ట్. అంటే ఏంటి, ఫస్ట్ ఈక్వేషన్
O ప్లస్ ఏ ఈజ్ ఈక్వల్ టు పి. సో మీకు ఇంకా క్లియర్గా కావాలంటే రాస్తా చూడండి. O ప్లస్ ఏ ఈజ్ ఈక్వల్ టు పి అనేది ఫస్ట్ స్టెప్. O అంటే ఆఫర్, ఏ అంటే యాక్సెప్టెన్స్. నెక్స్ట్ పి ప్లస్ సి ఈజ్ ఈక్వల్ టు ఏ. పి అంటే ప్రామిస్, సి అంటే కన్సిడరేషన్. సో ఇక్కడ ఏ ఉంది కదా, కన్ఫ్యూజ్ అవుతారు, ఏజీ అని పెట్టుకోండి. ఏజీ అంటే అగ్రిమెంట్స్. సో లాస్ట్ స్టెప్ ఏంటంటే ఏజీ ప్లస్ ఎల్ఈ ఈజ్ ఈక్వల్ టు సి. ఇది చాలా ఇంపార్టెంట్ అమ్మా, ఒక్క నిమిషం జాగ్రత్త వినండి. సో ఈ స్టెప్ మనకి చాలా ఇంపార్టెంట్. ఎందుకు సార్ ఇంపార్టెంట్ అంటే ఇక్కడ చెప్తా చూడండి. ఏజీ ప్లస్ ఎల్ఈ ఈజ్ ఈక్వల్ టు సి అంటున్నాం కదా. ఏజీ అంటే ఏంటి, అగ్రిమెంట్. ఎల్ఈ అంటే లీగల్ ఎన్ఫోర్సిబిలిటీ. ఏజీ ప్లస్ ఎల్ఈ ఈజ్ ఈక్వల్ టు సి. సి అంటే కాంట్రాక్ట్ అనమాట. సో ఇప్పుడు అగ్రిమెంట్కి లీగల్ ఎన్ఫోర్సిబిలిటీ యాడ్ అయితే కాంట్రాక్ట్ అవుతుందని అనుకున్నాం కదా. సార్ మరి మీరు ఎందుకు అగ్రిమెంట్ నేను లీగల్ ఎన్ఫోర్సిబిలిటీ స్ట్రెస్ చేస్తున్నారు, మరి ముందు ఇదంతా ఉంది కదా, దీన్ని ఎందుకు మీరు స్ట్రెస్ చేయట్లేదు, చెప్పట్లేదంటే కంగారు పడొద్దు. ఆఫర్ అనేది మీకు సపరేట్ చాప్టర్. మీరు ఈ చాప్టర్ తర్వాత నేర్చుకోబోయేది ఆ చాప్టరే, ఆఫర్ అనే చాప్టర్. యాక్సెప్టెన్స్ అనేది ఒక సపరేట్ చాప్టర్. కన్సిడరేషన్ అనేది సపరేట్ చాప్టర్. అంటే సార్ ప్రామిస్ అనేది చాప్టర్ ఉండదా సార్? అమ్మ మీరు ఆఫరు యాక్సెప్టెన్స్ రెండు నేర్చుకుంటున్నారు అంటే మీరు దాని అర్థం ఏంటి, ప్రామిస్ నేర్చుకున్నట్టే కదా. ఎందుకని మన ఈక్వేషన్ ఏంటి, ఆఫర్ ప్లస్ యాక్సెప్టెన్స్ ఈజ్ ఈక్వల్ టు ప్రామిస్. సో అట్లా అనమాట. సో ఆఫర్ అనేది సపరేట్ చాప్టర్, యాక్సెప్టెన్స్ అనేది సపరేట్ చాప్టర్, అండ్ కన్సిడరేషన్ అనేది సపరేట్ చాప్టర్. సో ఈ టోటల్ ఏరియా ఏదైతే ఉందో ఇదంతా కూడా మనం ఫ్యూచర్లో నేర్చుకోబోయే సపరేట్ చాప్టర్స్ అనమాట. అంటే ఇక్కడ మీరు సపరేట్గా నేర్చుకోనిది ఏదైనా ఉంది అంటే అదేంటిదంటే అగ్రిమెంట్ అండ్ లీగల్ ఎన్ఫోర్సిబిలిటీ. జాగ్రత్త వినండి అమ్మా, అగ్రిమెంట్ అండ్ లీగల్ ఎన్ఫోర్సిబిలిటీ వీటి గురించి మాత్రం అగ్రిమెంట్ గురించి అండ్ లీగల్ ఎన్ఫోర్సిబిలిటీ గురించి మాత్రం మనం ఇక్కడే నేర్చుకుంటాం. అంటే దీన్ని ఒక 2 పార్ట్స్గా చేస్తే ఈ పార్ట్ అంతా కూడా ఏదైతే ఉందో ఈ పార్ట్ అంతా కూడా సపరేట్ చాప్టర్స్ మనం ఫ్యూచర్లో నేర్చుకుంటాం. మరి ఇప్పుడు ఇక్కడ నేర్చుకోవాల్సింది, ఈ చాప్టర్లో నేర్చుకోవాల్సింది ఏంటంటే అగ్రిమెంట్స్ అంటే ఏంటో నేర్చుకోవాలి, లీగల్ ఎన్ఫోర్సిబిలిటీ అంటే పొజిషన్ అంటే నేర్చుకోవాలి. ఆ రెండు యాడ్ అయితే మనకు వచ్చేది ఏంటిదమ్మా, కాంట్రాక్ట్ కదా. సో ఫస్ట్ ఆఫ్ ఆల్ ఈ చాప్టర్లో మనం ఇప్పుడు అంటే కంటిన్యూషన్ అనమాట, చాప్టర్ కంటిన్యూషన్. అప్పుడు ఇక నేర్చుకునేది ఏంటంటే అగ్రిమెంట్ ప్లస్ లీగల్ ఎన్ఫోర్సిబిలిటీ గురించి మనం మాట్లాడుకుంటాం అనమాట. సో జాగ్రత్త వినండి. అగ్రిమెంట్ అంటే ఏంటి, లీగల్ ఎన్ఫోర్సిబిలిటీ అంటే ఏంటంటే, ఫర్ ఎగ్జాంపుల్ అగ్రిమెంట్ అంటే ఎలాంటిదంటేనమ్మా, సింపుల్గా మాట్లాడుకోవాలంటే జనరల్ ఇంగ్లీష్లో, నేను లా సెన్స్లో మాట్లాడట్లేదు, జనరల్ ఇంగ్లీష్లో మాట్లాడుతున్నాను. అగ్రిమెంట్ అంటే ఏంటి, ఇద్దరికి అగ్రిమెంట్ కుదిరిందిరా లేదా ఇద్దరికి అగ్రిమెంట్ కుదరలేదురా అని అంటారు. అంటే ఏంటి, జనరల్గా మీకు తెలిసింది చెప్పండి, లా అదంతా వదిలేసేయండి, మీకు అగ్రిమెంట్ కుదిరిందా అని అంటారు. అంటే ఏంటి, అగ్రిమెంట్ అంటే ఏంటి, మీ ఇద్దరు ఒక స్టేట్మెంట్కి అగ్రి అయ్యారా, ఒప్పుకున్నారా. ఫర్ ఎగ్జాంపుల్ మీ దగ్గర ఒక కార్ ఉంది, దాన్ని మీరు సేల్ చేయడానికి మీరు ఒక ఆన్లైన్ పోర్టల్లో ఒక వ్యక్తిని సంప్రదించారు. ఆయన ఏమన్నారంటే 5 lakhsకి నేను కొంటానన్నారు. మీరేమంటారంటే 5 lakhsకి అయితే నేను అమ్మను, మినిమం 7 lakhs అన్నారు. అంటే మీ ఇద్దరి మధ్య ఇప్పుడు అగ్రిమెంట్ ఉన్నట్ట. అతను ఎంత అంటున్నాడు 5 lakhs, మీరెంత అంటున్నారు 7 lakhs, మ్యాచ్ అవ్వట్లేదు కదా. సో దెర్ ఈజ్ నో అగ్రిమెంట్. ఫర్ ఎగ్జాంపుల్ అతన్ని ఆఫర్ చేసినటువంటి 5 lakhsకి మీరు హ్యాపీ, ఓకే 5 lakhs ఈజ్ నాట్ ఏ స్మాల్ అమౌంట్, ఓకే 5 lakhsకి ఇచ్చేస్తానని చెప్పి మీరు అనుకుంటే అప్పుడు మీ ఇద్దరి మధ్య ఏమైనట్టు, అగ్రిమెంట్ వచ్చినట్టు. అగ్రిమెంట్. సో బేసిక్గా మాట్లాడుతున్నాను నేను, లా డెఫినేషన్ ఏం చెప్పట్లా, నార్మల్ కోర్స్ ఆఫ్ యాక్షన్లో అగ్రిమెంట్ అంటే ఏంటి, ఏం లేదండి. అగ్రిమెంట్ అంటే ఇద్దరు పర్సన్స్ ఒక స్టేట్మెంట్కి అగ్రి అవ్వడమే అగ్రిమెంట్. సో ఇప్పుడు అగ్రిమెంట్స్ ఎన్ని రకాలు అమ్మా చూడండి. ఇదంతా కూడా ఎప్పుడు నేర్చుకుంటామని చెప్పాను నేను, ఇదంతా సపరేట్ చాప్టర్స్ తర్వాత నేర్చుకుంటాం. ఇప్పుడు అగ్రిమెంట్స్లో ఎన్ని రకాలు ఉంటాయో చూసి మనం ఈ సెషన్ క్లోజ్ చేద్దాం. తర్వాత నెక్స్ట్ సెషన్లో ఈ అగ్రిమెంట్స్లో లీగల్ ఎన్ఫోర్సిబిలిటీ యొక్క రోల్ ఏంటి, ఏమవుతుంది అగ్రిమెంట్స్, ఇవన్నీ కూడా మనం మాట్లాడుకుందాం. సో ఫస్ట్ ఆఫ్ ఆల్ నేమ్స్ చూద్దాం. అగ్రిమెంట్లో ఫస్ట్ నేమ్ వచ్చేసి సోషల్ అగ్రిమెంట్స్. ఏంటిదమ్మా, సోషల్ అగ్రిమెంట్స్. సెకండ్ వన్ వచ్చేసి డొమెస్టిక్ అగ్రిమెంట్స్. థర్డ్ వన్ వచ్చేసి పొలిటికల్ అగ్రిమెంట్స్. లాస్ట్ బట్ నాట్ లీస్ట్ కమర్షియల్ అగ్రిమెంట్స్. ఏంటిదమ్మా, కమర్షియల్ అగ్రిమెంట్స్. సో ఎస్డిపిసి అని నేను డినోట్ చేయొచ్చు. ఎస్డిపిసి అంటే ఏంటిదమ్మా, ఎస్ అంటే సోషల్, డి అంటే డొమెస్టిక్, పి అంటే పొలిటికల్ అండ్ సి అంటే కమర్షియల్. సో
S for social agreements, D for domestic, P for political, C for commercial. There are totally 4 types of agreements are there. S, D, P, C. Social agreements, domestic agreements, పొలిటికల్ అగ్రిమెంట్స్ అండ్ కమర్షియల్ అగ్రిమెంట్స్. దీని గురించి మాట్లాడుకొని ఇక్కడ క్లోజ్ చేద్దాం. ఏంటిదంటే సోషల్కి డొమెస్టిక్కి చాలా దగ్గర రిలేషన్ ఉంది. ఏంటిదంటే మీరు మీ ఫ్యామిలీ మెంబర్స్తో కనుక ఎంటర్ అయితే అగ్రిమెంట్స్ అంటే మీ ఫాదర్ మీ ఫ్యామిలీలో మెంబరే కదా, మీ మదర్ ఫ్యామిలీ మెంబర్, మీ బ్రదర్ ఫ్యామిలీ మెంబర్, మీ సిస్టర్ ఫ్యామిలీ మెంబర్. అంటే మీ బ్రదరు సిస్టర్ ఇన్ లా, బ్రదర్ ఇన్ లా, మదర్, ఫాదర్, వీళ్ళు అంటే బ్లడ్ రిలేషన్ ఉన్న వాళ్ళతో ఫ్యామిలీ అండ్ రిలేటివ్స్తో కనుక మీరు కాంట్రాక్ట్స్లోకి లేదా అగ్రిమెంట్స్లోకి ఎంటర్ అవుతుంటే దాన్ని మనం డొమెస్టిక్ అగ్రిమెంట్స్ అని పిలుస్తాం. వీ విల్ కాల్ ఫర్ ఇట్ యాజ్ డొమెస్టిక్ అగ్రిమెంట్స్. చాలా జాగ్రత్తగా వినండి. మనం ఫ్యామిలీ మెంబర్స్తో అగ్రిమెంట్స్లోకి ఎంటర్ అవుతుంటే దాన్ని మనం డొమెస్టిక్ అగ్రిమెంట్స్ అని పిలుస్తాం. అలా కాకుండా సార్ సోషల్ ఇంటరాక్షన్ ద్వారా పరిచయం అయిన వాళ్ళు, సోషల్ ఇంటరాక్షన్ ద్వారా ఎవరు పరిచయం అవుతారు అంటే సొసైటీ నుంచి పరిచయం అయ్యేవాళ్ళు, ఫ్రెండ్స్, రిలేటివ్స్ కాదు, కొలీగ్స్, నైబర్స్, మన ఇంటి పక్కన ఉండేవాళ్ళు, ఆఫీస్లో పనిచేసేవాళ్ళు, కొలీగ్స్ కానీ, నైబర్స్ కానీ, ఫ్రెండ్స్ కానీ, వీళ్ళందరూ కూడా మనకి సోషల్ ఇంటరాక్షన్స్ ద్వారా పరిచయం అవుతారు. కాబట్టి వాళ్ళతో ఎంటర్ అయ్యేటువంటి అగ్రిమెంట్స్ అన్నీ కూడా సోషల్ అగ్రిమెంట్స్. అంటే నేను ఇప్పుడు మీకు 2 అగ్రిమెంట్స్ చెప్పాను. సోషల్ అగ్రిమెంట్స్, డొమెస్టిక్ అగ్రిమెంట్స్. రిలేషన్ లేకుండా సొసైటీ ద్వారా పరిచయం అయ్యేటువంటి వాళ్ళతో అగ్రిమెంట్స్లోకి ఎంటర్ అయితే అది సోషల్ అగ్రిమెంట్. అంటే మీరు ఇప్పుడు మీ ఇంటి పక్కన ఉన్న వాళ్ళతో అగ్రిమెంట్లోకి ఎంటర్ అయితే సోషలా, డొమెస్టికా? సోషల్. అదే మీరు మీ ఫాదర్తో మదర్తో ఎంటర్ అయితే అది డొమెస్టిక్ అనమాట, ఎందుకంటే రిలేషన్ ఉంది కాబట్టి. మూడోది పొలిటికల్, నాలుగోది కమర్షియల్. ఏంటిది సార్ ఇది పొలిటికల్ అండ్ కమర్షియల్ అంటే ఏంటి అంటే పొలిటికల్ అగ్రిమెంట్స్ అంటే ఏంటంటే పార్టీస్ మధ్య జరిగేటువంటి, ఫర్ ఎగ్జాంపుల్ టీడీపీ పార్టీ, వైఎస్ఆర్సీపీ పార్టీ మధ్య ఒక అగ్రిమెంట్ ఉంది, పొలిటికల్ అగ్రిమెంట్స్. ఆర్ పొలిటికల్ యాక్టివిటీస్లో భాగంగా మీరు ఎంటర్ అయ్యేటువంటి అగ్రిమెంట్స్, అవన్నీ కూడా పొలిటికల్ అగ్రిమెంట్స్. దీని గురించి మనకి ఈ సిలబస్లో లేదు, జస్ట్ ఈ ఇంట్రడక్షన్ సరిపోతుంది. లాస్ట్ బట్ నాట్ లీస్ట్ కమర్షియల్ అగ్రిమెంట్స్. జాగ్రత్త వినండి, కమర్షియల్ అగ్రిమెంట్స్. ఏంటి సార్ ఈ కమర్షియల్ అగ్రిమెంట్స్ అంటే మీకు పేరులోనే ఉంది కమర్షియల్. కమర్షియల్ అంటే ట్రేడ్ యాక్టివిటీ అనమాట. సో ఈ ట్రేడ్ యాక్టివిటీస్లో భాగంగా మీరు ఎంటర్ అయ్యేటువంటి బిజినెస్ అగ్రిమెంట్స్ ఏవైనా కానీ అవన్నీ కూడా కమర్షియల్ అగ్రిమెంట్స్. అంటే గూడ్స్ పర్చేస్ చేయడానికి అగ్రిమెంట్స్, కమర్షియల్ అగ్రిమెంట్. గూడ్స్ సేల్ చేయడానికి అగ్రిమెంట్, కమర్షియల్ అగ్రిమెంట్స్. ఇవన్నీ కూడా కమర్షియల్ అగ్రిమెంట్స్. సో అంటే దేర్ ఆర్ 4 టైప్స్ ఆఫ్ అగ్రిమెంట్స్: సోషల్, డొమెస్టిక్, పొలిటికల్, కమర్షియల్. సో ఈ 4 గురించే మనం ఇప్పుడు ఈ సెషన్లో మాట్లాడుకున్నాం. రేపు సెషన్లో మనం లీగల్ ఎన్ఫోర్సబిలిటీ గురించి మాట్లాడుకుందాం. లీగల్ ఎన్ఫోర్సబిలిటీ అంటే ఈ లీగల్ ఎన్ఫోర్సబిలిటీ ఈ 4 ఎలా ఉంటుంది, సోషల్లో ఎప్పుడు ఉంటుంది, డొమెస్టిక్లో ఎప్పుడు ఉంటుంది, పొలిటికల్లో ఎప్పుడు ఉంటుంది, కమర్షియల్ ఎప్పుడు ఉంటుంది, అసలు ఉంటుందా ఉండదా, ఇవన్నీ కూడా మనం రేపు సెషన్లో మాట్లాడుకుందాం. మరి మిగిలిన ఇవన్నీ వదిలేసారేంటి సార్, ఇవి చెప్పరా మాకంటే డెఫినెట్గా చెప్తాం. ఇదంతా కూడా సపరేట్ చాప్టర్స్ అనమాట, అప్పుడు చెప్తాం. ఇది సపరేట్ చాప్టర్ కాదు, అగ్రిమెంట్, లీగల్ ఎన్ఫోర్సబిలిటీ, కాబట్టి ఇప్పుడు మాట్లాడుతున్నాం. ఈ సెషన్లో మనం మాట్లాడింది లీగల్ ఎన్ఫోర్సబిలిటీ గురించి అసలు మాట్లాడలేదు. మనం మాట్లాడింది ఓన్లీ అగ్రిమెంట్స్ గురించి మాత్రమే. అగ్రిమెంట్స్ ఎన్ని రకాలు? 4: ఎస్డిపిసి, సోషల్, డొమెస్టిక్, పొలిటికల్, కమర్షియల్. ఓకే, సో రిమైనింగ్ టాపిక్స్ మనం రేపు క్లాస్లో కంటిన్యూ చేద్దాం. ఓకే, రైట్, థ్యాంక్ యూ, హ్యావ్ ఎ గుడ్ డే.